ଆଜି କେନ୍ଦ୍ର ଶିକ୍ଷାମନ୍ତ୍ରୀ ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନଙ୍କ ଓଡ଼ିଶା ଗସ୍ତ ଭାରତ ସରକାରଙ୍କ ଶିକ୍ଷା ଦକ୍ଷତା ବିକାଶ ଏବଂ ଉଦ୍ୟମିତା ମନ୍ତ୍ରଣାଳୟର ନୂଆ ଦାୟିତ୍ୱ ନେବା ପରେ ପ୍ରଥମଥର ପାଇଁ ଓଡ଼ିଶା ଆସୁଛନ୍ତି ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନ ପ୍ରଥମ ଦିନରେ ଉତ୍କଳମଣି ପଣ୍ଡିତ ଗୋପବନ୍ଧୁ ଦାସଙ୍କ ଦ୍ୱାରା ପ୍ରତିଷ୍ଠିତ ସତ୍ୟବାଦୀ ବକୁଳ ବନ ବିଦ୍ୟାଳୟ ଗସ୍ତ କରିବେ ତାଙ୍କ ସାଥିରେ କେନ୍ଦ୍ର ରେଳ ଏବଂ ସୂଚନା ଓ ପ୍ରଯୁକ୍ତିବିଦ୍ୟା ମନ୍ତ୍ରୀ ଅଶ୍ୱିନୀ ବୈଷ୍ଣବ ମଧ୍ୟ ରହିବେ ଓଡ଼ିଶାର ସାମାଜିକ ଶିକ୍ଷା ଏବଂ ରାଜନୈତିକ କ୍ଷେତ୍ରରେ ଗୁରୁତ୍ୱ ବହନ କରୁଥିବା ଏହି ଐତିହାସିକ ବନ ବିଦ୍ୟାଳୟକୁ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଗସ୍ତ କରି ପଞ୍ଚସଖାଙ୍କୁ ଶ୍ରଦ୍ଧାଞ୍ଜଳି ଅର୍ପଣ କରିବା ସହ ସେମାନଙ୍କ ବିଚାରଧାରାର ସ୍ମୃତିଚାରଣ କରିବେ ବର୍ତ୍ତମାନ ଭାରତ ସରକାର ସ୍ୱାଧୀନତାର ଅମୃତ ମହୋତ୍ସବ ପାଳନ କରୁଥିବା ବେଳେ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଶ୍ରୀ ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନଙ୍କ ଏହି ଗସ୍ତ ଯୁବପିଢ଼ିଙ୍କ ମଧ୍ୟରେ ଶିକ୍ଷାନୁଷ୍ଠାନର ମହାତ୍ମ୍ୟକୁ ଆଦୃତ କରିବ ବୋଲି ଆଶା କରାଯାଉଛି ଏନେଇ ଅଧିକ ଶୁଣିବା ପାଇଁ ସିଧାସଳଖ ଏଇଥିଳୁଛୁ ରାଜଧାନୀ ଭୁବନେଶ୍ୱର ଅଛନ୍ତି ଆମ ପ୍ରତିନିଧି ପ୍ରଦୀପ୍ତ ମହାପାତ୍ର ପ୍ରଦୀପ୍ତ ଶିକ୍ଷାମନ୍ତ୍ରୀ ଭାବେ ଦାୟିତ୍ୱ ଗ୍ରହଣ କରିବା ପରେ ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନଙ୍କ ପ୍ରଥମ ଓଡ଼ିଶା ଗସ୍ତ ଏବଂ ପ୍ରଥମେ ପଞ୍ଚସଖାଙ୍କ ବକୁଳବନକୁ ଯିବେ ବକୁଳବନକୁ ଯିବେ ସେଠାରେ ପଞ୍ଚସଖାଙ୍କୁ ଶ୍ରଦ୍ଧାଞ୍ଜଳି ଜଣାଇବେ ବଡ଼ ପ୍ରଶ୍ନ ଯେ ପ୍ରଥମ ଗସ୍ତରେ କ'ଣ ପାଇଁ ବକୁଳବନକୁ ଗୁରୁତ୍ୱ ଦିଆଯାଇଛି ଏବଂ ସେପଟେ ଆଜି ଆଉ କ'ଣ କ'ଣ କାର୍ଯ୍ୟକ୍ରମ ରହିଛି নিশ্চিত ভাবে অপূর্ব আপনার যে কথা কহিলেন আজ বড় কার্যক্রম রয়েছে এবং দুই কেন্দ্রমন্ত্রী কেন্দ্র শিক্ষামন্ত্রী ধর্মেদ্র প্রধান নূতন ভাবে দায়িত্ব নিয়েছেন এবং সেপটে দেখা যদি আমি অশ্বিনী বৈষ্ণব যুয়াঁদ্রমন্ত্রী নূরে রেলমন্ত্রী ভাবে তাঁক প্রধানমন্ত্রী মোদী দায়িত্ব দিয়েছেন উভয় প্রথম থরপ্রাই মন্ত্রীভাবে দায়িত্ব নেলাপরে নূতন বিভাগের দায়িত্ব নেলাপরে ওষা আসছেন এবং ওড়িশয় ভব্য স্বাগত করা ব্যবস্থা করা করাজে বিজেপি। দল পক্ষ সম্পূৰ্ণ এয়াৰপোৰ্টৰু ভুবনেশ্বৰ কাৰ্যালয় ৰ পুৰী যোৱা ৰাস্তাৰে সমস্ত স্থানৰে কৰা বিভিন্ন জাগেৰে হোৰ্ডিং লগাইমৰে স্বাগত কৰ বিশেষভাৱে যেতিয়া নটা বেলেগ পহঁচিব ভূৱনেশ্বৰ এয়াৰপোৰ্টৰে এইটো সম্বৰ্ধিত কৰা যায় কোনা কটকা ভিতৰত যাং দল পক্ষৰ সূচনা ৰোটেই ছট ৰা সিধাচল পুরী য এবং পুরী যাওয়া বাটরে বিভিন্ন স্থানের বিভিন্ন ছক মানের আমি যদি নজর পকাই বা কল্পনা ছকরে তা সম্বর্ধিত করা সামন্তরাপুর ছকরে সম্বর্ধিত করা লিঙ্গিপুর ছকরে উত্তরা পিপিলি সাখী গোপাল এবং যা আপনার কুলে যে কেন্দ্র শিক্ষামন্ত্রী প্রথম থর শিক্ষা বিভাগের দায়িত্ব নেওয়াপরে ওষা আসুক এবং গোপু গোকুবন বা যে সত্যবাদী রে যে পঞ্চখাঙ্ক পীঠ রয়েছে সেইটি গস্ত করবে বা সেটি তাঁর বিশেষ কার্যক্রম রয়েছে আপোন যা পচাৰু যাবাৰ উদ্দেশ্য কণ বা সেইঠিকি কাষকি যাওঁ যিহেতু সেই উৎকলমণি গোপবন্ধু দাসৰ স্মৃতি ৰশেষ ভাৱেৰে সেই অঞ্চলৰে চৰকাৰ ওড়ি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিবি যোজনা কৰাৰ তুমি যিহেতু কেন্দ্ৰ কেন্দ্ৰমন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান শিক্ষা বিভাগৰ দায়িত্ব অতি দেশৰ ভৱিষ্যত ওড়িশাৰ ভৱিষ্যত মানৰ তাৰ যিষ্য গঢ়িবাৰ দায়িত্ব হাতত ৰ কিন্তু শিক্ষাৰ উন্নত উন্ন উ শিক্ষা তাৰম্ভ কৰি কিন্তু আমি আগ কিলা মানে বিভিন্ন যোজনা প্ৰস্তুত কৰোষণা মান কৰো বিদ্যালয়ৰ স্থিতি হুত কেন্দ্ৰমন্ত্ৰী পাৰি কিন্তু ভিত্তিভূমি কেমি ৰ পঞ্চখাঙ্ক মাটি কু যে যে বকুবন যে মণিষ ইত্যাদি কারখানা দিনে গড়ি উঠেছিল সেখানে পঞ্চসখ্যা শ্রদ্ধাঞ্জলি দেবে তো সহ আহ অনেক কার্যক্রম রয়েছে বহু বহু ধন্যবাদ প্রদীপ্ত মহাপাত্র প্রতিনিধি এনে পুরো আপডেট দে